พรให้หยังก็เราทำเป็นพิธีการจักหน่อยเนาะ เราทำมาก็เคยเว้าเรื่อยๆ ก็เว้าฟังบ่อยก็ฟังบ่อย คือว่านั่นแหละ คือฟังดูฟังบ่อยก็จำเข้าไปเรื่อยนะ แต่ว่าตามตำราเพิ่นก็บอก เกิดเป็นกองดินเนาะ หากินเป็นกองน้ำ สำราญเป็นกองเงิน เดินเข้ากองไฟ สุดท้ายอยู่ในกองฟอนเนาะ ในชีวิตของมนุษย์เนาะ ก่อนอื่นอาตมาก็ขอเจริญพรเนาะ นายก อบต. พระรามเนาะ คุณสันติ ป้องกัน และก็ ผอ. โรงเรียนบ้านบกเนาะ คุณทวีชัย อุไรพันธ์ และก็กำนันตำบลพระรามเนาะ ท่านไพพนา เกียรติงาม ที่มาเป็นผู้ใหญ่ มาเป็นประธาน เป็นผู้ใหญ่ในงานนี้ พนาไพบ่ พนาไพ เกียรติงาม เอ๊ะ ตัวเดียวกันน่ะ พนาไพ ไพพนา มองเดียวกันเนี่ย เป็นผู้หลักผู้ใหญ่มาเป็นประธานในงานนี้ ลูกหลานจะตอนไปก็มีความเสียใจ เสียใจพอไปก็มีความเสียใจมาจักหน่อย มามีแขกเป็นญาติโยม มีแขกเจ้าภาพผู้หลักผู้ใหญ่ มาร่วมให้เป็นกำลังใจ จะมีความเสียใจขึ้นมาจักหน่อย มาเบิ่งแยงดูแลทุกข์ๆ นำกันเนาะ แต่ว่าของที่ว่าเว้ามาหั่นน่ะ เกิดเป็นกองดิน เกิดเป็นกองดิน คนเฮามาจากกองดิน แม้กระทั่งสมัยพระพุทธเจ้า ตำราเพิ่นเขียน เทวดาลงมา มาหอมดิน หอมมวลดิน หอมจุดแรก หอมแล้วเริ่มไปซื่อๆ บินขึ้นไป สูดลงไปลงมา ลงไปมันหอมแล้วลองกินเบิ่ง พอกินเบิ่งแล้ว บินขึ้นบ่ได้ บัดหอบ่ได้ เทวดาก็เลยอยู่จุติอยู่ในโลกมนุษย์นั่นแหละ ที่ว่าตำราอีกตำราหนึ่งเนาะ แต่ตำราของเฮาคือเกิดเป็นกองดินก็คือ ผักหญ้าผักหยังพวกเฮาปลูกมา ก็ปลูกจากดิน อาศัยดิน อาศัยจุลินทรีย์ อาศัยสารเคมี อาศัยหยังทุกอย่างทุกอย่าง อาศัยทุกอย่างที่ว่าเป็นพืชเป็นผักขึ้นมา เป็นผักเป็นหญ้าขึ้นมา แล้วเฮาก็เอามากิน แล้วงัวควาย ก็พวกสัตว์พวกหยังก็มากินพืชที่ขึ้นจากดิน แม้กระทั่งขึ้นจากดิน แม้กระทั่งที่สารพิษจักหน่อยขึ้นในน้ำ ก็มากินกันนั่นแหละ เพิ่นว่าเกิดเป็นกองดิน เกิดเป็นดินทุกสิ่งทุกอย่าง เกิดเป็นกองดิน เฮาก็หากินบ่นะ บ่ได้หากินในดินว่าซั่นเด้อ กินเนื้อกินหยัง กะเนื้อก็กินพวกหญ้า หญ้ากินอาหารจากดินนั่นแหละ เกิดบนกองดิน หากินบนกองงาน กองงานทุกคน ทุกคนเกิดมาก็ต้องมีงานทำ มีงานเฮ็ด คู่ผู้คู่คน แม้กระทั่งว่าเฮ็ดนั่นเฮ็ดนี่ เฮ้ย บางนั้นบ่เฮ็ดหยังดอก ถ้าไปหาลักของคนว่าซั่น ไปหั้นไปนี่ก็ลักของมันนั่น ไปหั้นไปนี่ นั่นแหละมันทำงานของมันนะ ทำงานหน้าที่หาขี้ลัก ก็ลักไอ้สมมุติไอ้ขี้ลักจกของ กะเพื่อทำงานหนึ่ง หน้าที่หนึ่ง เพื่อสร้างอาชีพให้อาชีพหนึ่ง บักขโมย บักนั่นเป็นผู้ขโมยนะ หากินอยู่ ไปทำงานขโมย พยาบาลเป็นทำงานหาล่าจับ แม้กระทั่งตำรวจนำจับขโมย รายงานตำรวจ ตำรวจก็นำจับต่อ นั่นก็เป็นงานเป็นพวกกัน แม้กระทั่งว่า อันคนที่ว่าเฮ็ดงานหนึ่งเพื่องานหนึ่งนะ ทำงานเบิ่งคน คนย่างเลาะไปเลาะมา เลาะไปเลาะมา บ่เฮ็ดหยัง บ่ลักบ่ขโมย บ่เฮ็ดหยัง ก็ยังมีพวกไอ้หยัง พวกไอ้ที่ว่าผู้ทุนสงเคราะห์ เพิ่นก็มาซอยมาหยัง ตั้งขึ้นมาเพื่อซอยคุม เฮ็ดหยังบ่เป็น คุมหากินบ่เป็น ซอยเหลือตัวบ่ได้ เพิ่นว่าพวกอัน พวกหาซอยเหลือตัวเองบ่ได้ เขาสังคมสงเคราะห์ สงเคราะห์เพื่ออยู่ได้ เลี้ยงตัวได้ นั่นน่ะ หากินบ่กองงาน งานหนึ่งเพื่องานหนึ่ง พอหากินในกองงานบัดนี้ ทุกคนมีเงินมีหยังกะสำราญในกองเงิน สำราญในกองเงิน มีเงินแล้ว มีเงินหยัง บางคนก็พอดีพองาม ใช้พอดีพองาม บางคนเพิ่นมีหลาย มีเหลือ มีหยังก็ไปเที่ยว ไปเที่ยวไปหยังก็สุดแท้ก็คือว่าในช่วงหนึ่ง ช่วงเวลาทำงานเต็มที่ ก็อยากปล่อยเที่ยว เพิ่นว่าไปชาร์จแบตชาร์จหยัง เที่ยวหั้นเที่ยวนี่ หยังได้ก็ไปหาเที่ยวหาหยังเพื่อความสุข เฮ็ดงานเบิดชีวิต เฮ็ดงานมาครึ่งปี ก็มาเที่ยวอย่างบ้านเฮาช่วงปีใหม่ ช่วงปีใหม่ก็ลูกหลานก็เฮ็ดงานมาเบิดปี ก็มายามพ่อยามแม่ในช่วงหนึ่ง ไอ้ช่วงสงกรานต์ก็อีกทีหนึ่ง ก็เป็นสองช่วง บางทีบางคนก็มาเทื่อเดียว บางคนก็มาทั้งสงกรานต์ทั้งปีใหม่ แล้วแต่ กำลังทรัพย์ กำลังปัจจัยของแต่ละคน มาชาร์จแบตหาพ่อหาแม่ บางคนเขาบ่มีที่ไป อย่างคนเกิดในสลัมเนี่ยยังบ่มีที่ไป จักสิไปไสมาไส ก็เบิ่งข่าวเอา ไปหาเที่ยวหั้นเที่ยวนี่นั่นแหละ สำหรับผู้กองเงินก็ได้มีกองเงินมีหยัง ถ้าบ่มีก็บ่ได้ไปเที่ยวนำเขานั่นแหละ หายังบ่พอใช้นั่นแหละ หาเกิดบ่เกิดดิน หากินบ่เกิดงาน สำหรับคนเดินเข้ากองไฟ ทุกคนทุกคน ยามเกิดใหญ่ขึ้นมา ต้องย่างเข้ากองไฟ ไฟหยังก็คือไฟพยาธิ ไฟพยาธินี่แหละ ทุกคนทุกคน อายุแก่ขึ้นมาจักหน่อยก็เป็นลูกส่ำหนึ่ง แก่ขึ้นมาหลายก็ส่ำหนึ่ง ส่ำ 40 ก็คือกลุ่ม 40 40 กว่าๆ นี่ อายุส่ำนี่ก็สิเป็นสารเคมีที่เฮากินขึ้นมา ดันออกมาจากร่างกายอย่างมากก็เป็นโรคงูสวัด น้ำเหลืองเสียนะ งูสวัดดันออกมา น้ำมาเป็นแผล แผลนั่นแผลนี่ จนอย่างมากช่วง 30 40 เรื่อยไปหั้น 50 50 ก็โรค หลายโรคก็เริ่มจักความดันจักเบาหวานแล้ว บางทีเอาแล้ว 70 80 ก็เพิ่มขึ้นไปนั่นแหละ เดินเข้ากองไฟเอา ไฟพยาธิ ไฟหยัง บ่มีไผดีคนดอก เอ๊ะ บ่ทันเดินบ่ เออ บ่ทันมีบ่ เบาหวานความดันน่ะนะ นั่นแหละ เดินเข้ากองไฟ สุดท้ายแต่ละคนก็ไปอยู่กองฟอนเบิดทุกคน เกิดเท่าใดก็ไปเท่านั้นเนาะ เพิ่นยังว่าเอา อัน เพิ่นว่าสี่คนหามสามคนแห่ ผู้เดียวนั่งแคร่ สองคนพาไป สี่คนหาม สี่คนหามก็ไอ้ธาตุสี่ ดินน้ำไฟลม หามให้อยู่ พยุงให้อยู่ ดินน้ำไฟลมพยุงอยู่ สี่คนหาม สามคนแห่ ทุกขังอนิจจังอนัตตา สามคนแห่ แห่ไปนำ แห่ไปนำความพอใจ ความหยังทุกสิ่งทุกอย่าง ความพอใจมั่ง ความบ่พอใจ ความดีใจ ความเสียใจ อยู่นำกัน แห่ไปนำกันแต่ละมื้อแต่ละเว็น บางมื้อก็ดีใจ บางมื้อก็เสียใจ บางมื้อก็ถูกใจ บางมื้อทุกอย่างแห่ไป สามคนแห่นะ ผู้เดียวนั่งแคร่ก็ตัวเฮานี่แหละ ฮู้เบิดกู้เรื่อง เรื่องใดทุกข์ เรื่องใดบ่ทุกข์ ฮู้กว่าหมู่ แต่ว่าบางคนฮู้แล้วเพิ่นไปเว้าให้หมู่ เออ บ่เบิ่งตัวเองนะ ถ้าคิดเบิ่งตัวเอง เพิ่นให้พิจารณาเบิ่งตัวเองให้เลิกๆ ตัวเองพิจารณา ก็ไปเบิ่ง ไปฮู้ผู้อื่นหลายกว่า ฮู้จักผู้อื่นหลายกว่า นั่นแหละ เพิ่นว่าให้พิจารณาเบิ่งตัวเอง ตัวเองนี่ เป็นคนแห่ ผู้เดียวนั่งแคร่ สองคนพาไป สองคนพาไปก็บุญกับบาปนั่นแหละ เฮ็ดบุญก็ได้บุญ เฮ็ดบาปก็ได้บาป สองอย่างสิพาไปเบิดกู้อย่าง บ่แม่นว่าตัวหนึ่งแทนตัวหนึ่ง เฮ็ดบุญหลายสิบ่ได้ไป สิลบบาปได้ บ่มี ตัวหนึ่งก็ไปแทนตัวนี้นะ เบิดตัวบุญก็ไปทำตัวบาป เบิดตัวบาปก็ไปหาตัวบุญ เพิ่นยังว่าในพระไตรปิฎก เพิ่นว่าก่อนสิสิ้นใจ เพิ่นให้คิดถึงทางกุศลก่อน เพราะสิได้ไปทางบุญก่อน ทางอกุศล ทางบาปจะทีหลังนั่นล่ะ สำหรับสุดท้ายแล้วก็สี่คนหามสามคนแห่ คนแก่คนทั่วไป มื้อนี้ บัดงานของพ่อใหญ่เพื่อน พุ่มโสภาน่ะ ประวัติของลาวก็หลายอย่าง อาตมาก็วนไปวนมานี่อยู่ตลอด ตั้งแต่บวชพู้นแหละ แต่ช่วงหลังๆ วางปีสองปี สองปีแรกนั่นน่ะ ประมาณปี 66 น้ำอยู่วัด น้ำหยังก็บ่มี ย่างไปพอดีเขาเจาะน้ำอยู่ช่วงนี้ละ ช่วงหน้าแล้งนี่ละ เดือนเมษานี่ละ เลยถามลาว พ่อใหญ่ แถวนี้มันมีน้ำเป็นตาเจาะอยู่บ่ บอก มันมีอยู่มั้ง เออ เขาเจาะน้ำอยู่ข้างหน้าสนาม ให้เขามาเช็คเบิ่งเป็นตาได้บ่วะ เอาติละวะ เอาติเลาะเบิ่ง ก็เลยเลาะเบิ่ง ก็เลยเจาะ พอเขามาเจาะได้ ก็เลยได้เฮ็ดแท้งน้ำเฮ็ดหยัง นี่ก็เป็นความที่ว่าใจของลาวดี เพื่อบริจาค เพื่อชุมชน เพื่อหยัง ที่หม่องดินหม่องอันนั้น ลาวก็ว่า เออ กกม่วงตัดถิ่มโลด มันสิบังหั้นบังนี่ ลาวก็ให้เฮ็ด เพราะว่าโน่นนี่ก็เลยได้ประปาได้หยังใช้ แต่ละกี้คิดหาหม่องสิเจาะ จักสิเจาะหม่องใด เจาะหม่องใดมันสิได้บ่ มันสิได้เจาะแล้วบ่ได้ก็มี บ่แม่นว่าเจาะมันสิได้เบิดคู่หม่องนั่นล่ะ ก็คิดว่าเพราะว่าน้ำในวัดมันก็มี แล้วก็สร้างบุญ ลาวเป็นคนใจบุญใจกุศล ส่วนรวมต่อส่วนรวม ว่าได้น้ำได้นี่ใช้ แต่ว่าใช้มาได้ 2 ปี ใช้มาได้ 2 ปี พอปีนี้มันตันแหน่จักหน่อย น้ำบ่พอ มีปิดมีหยังแหน่จักหน่อย เพราะมันแล้งอีหลีปีนี้ แล้งปานนี้ฝนยังบ่ทันตกอยู่ ฝนยังบ่ตก น้ำยังแล้งอยู่ ก็เลยได้ยินพยาบาลว่าสิดึงขึ้น ก็ยังดึงบ่ทันได้อยู่นะ อาจสิได้เจาะใหม่ก็ได้นะ นะ ความเป็นว่า ความที่ว่าเอื้อเฟื้อต่อสังคมของพ่อใหญ่เพื่อน พรหมโสภาเนาะ ท้ายสุดนี่ก็ อาตมาขออาราธนาคุณพระศรีรัตนตรัย นำข้าวสารข้าวบุญข้าวกุศล ที่ท่านทั้งหลาย ทั้ง ผอ.สันติป้องกัน ผอ.โรงเรียนบ้านบก แล้วก็กำนันตำบลพระลาน แล้วก็เจ้าภาพหลายๆ เจ้าภาพมาทำบุญส่วนกุศล เพื่อทำบุญทำกุศลส่งไปฮอดไปถึงดวงวิญญาณของท่าน ถ้าท่านอยู่ภพใดภูมิใด ก็จงมารับทราบว่ามื้อนี้ท่านทั้งหลายอยากออกตนอย่างไรทำบุญส่วนกุศลโดยการสวดอภิธรรมถึงท่าน ถ้าท่านตกทุกข์ก็ขอให้พ้นจากทุกข์ ถ้าท่านมีความสุขแล้วก็ขอให้มีความสุขยิ่งๆ ขึ้นไป และอีกประการหนึ่งก็ขอให้ท่านทั้งหลายอาราธนาคุณพระศรีรัตนตรัย คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ มาอำนวยชัยให้ท่านทั้งหลายมาในงานนี้ให้มีความสุขความเจริญ เจริญด้วยอายุ วรรณะ สุขะ พละ บริวาร ธนทานสมบัติ ผลบุญ บุญญาผล ท่านปรารถนาสิ่งหนึ่งประการใด หากความปรารถนานั้นประกอบด้วยคุณธรรม ศีลธรรมจรรยาที่ดี ก็ขอให้ความปรารถนานั้นประสบความมาดปรารถนาทุกตนทุกคน คิดเงินก็ให้เงิน คิดทองก็ให้ทอง คิดเอาวัตถุเข้าของ มีมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ และก็บริวารสมบัติ ก็ให้ได้สมความมุ่งมาดปรารถนาทุกตนทุกคนเทอญ